냐 이래도 되는 거야? 버릴라다가 안 버리고. 야, 대로 스키 잠바까지 입고 진짜 매워. 그러면서 막 사진 찍으려 그러면은 내가 이거를 일단 끄고 이거 수동을 한번 찍어볼게. 이게 너무 좋은데. 아 근데 이거 지금 내가 프로 정신으로 이렇게 노출을 이거 해보는데 사진이 불 사진이 야, 하늘 죽인다 죽여. 누가 이렇게 멋있게 불을 이렇게 펴는 거야? 썰이 아, 그랬어? 아, 너무 하늘이 너무. 내 지금 엉덩이가 불나. 그럼 뭐라고? 둘이 뭐 하는 거야 지금? 너무 좋아? 아 근데 환자는 난데 왜 자기가 힘들어? 저기도 하자구만. 다행히 뭐. 족발 같이 넣어야 환자가 왔다는 거 알지? 소중한데 이런 시간은 다시 오지 않는다. 그렇지. 20년도 10월 2020 10월 2일. 내가 며칠 전에 누가 그러더라고. 24일이야. 인생은 왜 사냐고. 이러려고 산다고. 가끔 한 번씩. 이 순간이 중요한 거야. 그래서 이러려고 사는 거라고. 우리가 뭐 돈 벌어가고 싸지고 가고 저승 갖고 다니는데 돈을 또 왜 버냐? 쓰려고 쓰는 거야. 내가 뭐 넣어? 뭐 넣지? 야, 뜯어봐. 비아그라 넣지. 와. 야. 아니 이제 오늘 그 저기 한강에 불꽃 놀이 온거 같지 않아? 얼굴 좀 대봐. 닮아. 얼굴 나오게 찍어줄게. 이쪽으로 대봐. 와 한강에 불꽃 놀이 온거 같지 않아? 얼굴 좀 대봐라고. 오. 뒤로 얼굴 나오고 찍어줄게. 좀 더 밑으로 내놔야지. 불이 안 보였어 지금. 야 됐다. 얼굴 좀 들이대라고. 됐어. 야, 와. 됐어. 이런 됐어 지금 올라가네. 뭘 넣지? 비아그라 넣지. 아야 지금. 야, 손에 들고 있는 거 다 빼봐. 사진 찍게. 오늘 진짜 제대로다. 근데 다 음악은 또 그런 사람 없다고 또 이제 음악 나오지. 지금 온도가 한 영하는 안 됐지 지금 온도가. 뭐 세상에 붙인 게 그대로 있어. 뭐 한 판이. 아 오늘 그저 없는 재료에 꼬치 맛있게 먹었어. 근데 족발 좀 하지 마. 나 배고파. 족발 먹고 싶어. 족발 좀 수상해. 좀 약간 정중동 족발. 한 번씩 그? 아 환자 잘 노네. 모닥불 피워놓고 마주 앉아서 우리들의 이야기는 끝이 없어라. 인생은 연기 속에 생긴다. 죄를 내 마음도 반짝여. 이종환의 밤의 디스코쇼. 야 우리 그때가 참 좋았다. 그 밤의 디스코쇼 할 때가. 지금도 좋지 뭐. 아 그래 그때는 낭만 있었어. 청년 어린이들은 꿈을 먹고 산다고. 우리는 술 먹고 살자.
화로불이네 이제. 따뜻한 게 참 좋다. 밑에서 야 역시 불 좋다. 불 오늘 화려한 불멍에 오늘 마지막 누가- 대미를 장식하고 누가 어디 있네. 가서 고구마 좀 사와. 이런 날이 또 올까? 이야 죽인다 죽여. 와. 완전 화로불이네 이제. 이야 그러니까 큰 불이가 하고 잔불하고 틀리지 분위기는. 불이 어머 불이 완전 살아 있어요. 아 나 여기서 지금 소시지 구워 먹고 싶다. 오. 구워 먹으면 되지 뭐. 소시지가 없어요. 불이 이쪽에도 올라왔다. 양쪽으로. 와 이거 알불이다 완전. 이야. 오늘 하루 종일 불멍 제대로 했네. 응? 큰 불부터 마지막 잔불까지 그냥. 나중에는 주제가 화로불 피로 갖는 거 먹는 것보다 불 피로 갖는 거다. 내 왼발은 고통 속에 참아가면서 불멍을 한 거야.